72 เป็นเหตุ เอฟซีแห่กันทั้งประเทศ อุ๋งอิ๋งบอกตรงๆ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล เป็นจังใดแน่นอ ผู้ใดโชคผู้ใดหมานครับ หลังจากที่เลขออก ผมเชื่อได้เลยว่าแฟนคลับเอฟซีนี่ โดยเฉพาะแฟนคลับเอฟซีหลาน้อยอุ๋งอิ๋งนี่ อุ้ย ถืกกันขวัญประเทศ หลาน้อยอุ๋งอิ๋งให้ตรงๆ เว้าง่ายๆ บอกตรงๆ ครับ ไปฟังเสียงครับว่า เป็นหลักฐานยืนยันว่าหลาน้อยอุ๋งอิ๋งเว้าอีหยังแน่ ได้แท้ละ นี่ละ ไปซื้อตัวนี้ละ เอา ฮะ 72 ไม่ให้เต็มๆ เลยว่ะ นี่แหละครับ ไปปัดดากแล้วไปเห็นดิ เอา นำเลย เอา บุกเลยแหละว่ามื้ออื่นน่ะ เออ มีนาขายนาได้มื้ออื่นเนาะ เป็นจังไดนะครับ คำเว้าคำจา ผู้ใดได้เบิ่งคลิปทางช่องเสี่ยนวล เสี่ยวบอสโจ ลำเพลินออฟฟิเชียล สมกับที่มิตรหมอแคน แฟนหมอลำ ให้ฉายาหลาน้อยอุ๋งอิ๋งว่าเทพีแห่งโชค โชคของหลาน้อยอุ๋งอิ๋งนี่ สิได้มาโดยพลาดพลั้ง แฟนคลับเอฟซีก็คอยจับคำเว้าเอาครับ หลายคนได้เฮครับ หลายคนว่าหลาน้อยอุ๋งอิ๋งคิดได้จังใด แม่น้อยโชว์เลขหยังครับ 34 หลาน้อยอุ๋งอิ๋งบอกว่า 72 เนื่องจากหยังครับ 3 กับ 4 บวกกันเป็น 7 มันมี 2 ตัว ก็เลยบอกว่า 72 บอกเอา บอกให้พ่อนนท์นี่ เอาตัวนี้ละ สมครับ เสี่ยนนท์ก็ได้เฮ แฟนคลับเอฟซีหลายคนก็ได้เฮ นี่คือเทพีแห่งโชคลาภจริงๆ ผู้ใดได้ติดตามเบิ่งตามแยงครับ ส่วนหนึ่งเลย แฟนคลับเอฟซีจับจ้อง ไปหม่องใดก็ตาม ฮองพื้นหลาน้อยอุ๋งอิ๋งหลุยออกกะย้อนนี่ล่ะครับ มื้อวานก็ได้แซวแฟนคลับเอฟซี สมพอเพิ่นมาถูมือหล้า รองพื้นหล้าฮองมาหนาๆ นี่หลุดออกเบิด จักได้เพิ่นได้โตใดว่าซั่น นั่นคือคำเว้าคำจาของหลาน้อยอุ๋งอิ๋ง ณ ปัจจุบันถือว่าเก่งครับ เจนเวที เว้าหยอกกับแฟนคลับเอฟซีจนพ่อยุทธต้องเบรก เนื่องจากว่าหลาน้อยอุ๋งอิ๋งเป็นคนเว้าตรง เว้าแบบบ่อ้อมค้อมครับ เห็นหยังก็เว้า สิ่งที่สำคัญ นำพามิตรหมอแคน แฟนหมอลำมีความสุข มื้อนี้หลายคนมีความสุขกับการที่ได้ครับ ได้เต็มๆ หลายคนก็ได้สามตัว หลายคนก็ได้สองตัวเนาะ อย่างแม่น้อยก็ได้ทั้งสองครับ ถือว่าหลาน้อยอุ๋งอิ๋งนี่มาให้โชค ผู้ใดได้ติดตามเบิ่งตามแยง ส่วนหนึ่งเลยร้อยละ 80 เปอร์เซ็นต์นี่ 70-80 เปอร์เซ็นต์ ลุ้น ลุ้นว่าหลาน้อยอุ๋งอิ๋งในแต่ละมื้อสิหลุดอีหยังออกมา โดยเฉพาะมื้อสำคัญวันที่ 1 กับวันที่ 16 หลายคนลุ้นครับ นี่คือสิ่งที่มันเป็นไปได้ เป็นไปแล้วครับ สำหรับแฟนคลับเอฟซีเนาะ หลาน้อยอุ๋งอิ๋งบ่ได้เป็นหยังครับ บ่ได้เป็นเจ้าแม่ แต่ส่วนมาก ส่วนหลาย หลายคนมักสิจับความบังเอิญ ความบังเอิญ ความเผลอเว้าของหลาน้อยอุ๋งอิ๋ง เว้าออกมาแบบ บางเทื่อบางทีก็บ่ได้ตั้งอกตั้งใจดอก ผู้ใดมีโชคมีวาสนาก็ได้ไป นั่นคือสิ่งที่มันเกิดขึ้น เชื่อได้เลยครับ มาลัย 72 ล้นคอแน่นอน สำหรับหล่าน้อยอุ๋งอิ๋งค่ำคืนนี้ อย่าลืมอย่าพลาดครับ ไปให้กำลังใจบ้านไผ่เนาะ บ้านหนองไผ่หรือว่าบ้านไผ่นี่ อำเภอราศีสไลย จังหวัดศรีสะเกษ สาวน้อยเพชรบ้านแพง อาญะแน่นอนครับ คืนนี้ศรีสะเกษเพชรบ้านแพง เนื่องจากว่าหลายฟ้าหลายปีแล้ว สาวน้อยบ่ได้ไปเล่นหม่องหั้น เพิ่นไปเล่นตั้งแต่เก่าแต่ก่อน น่าสิก่อนหล่าน้อยอุ๋งอิ๋งเข้ามา เพิ่นก็รอคอยเนาะ หว่างหนึ่งก็จองไว้แล้วก็ต้องเลื่อน เนื่องจากเกิดสถานการณ์บ่ปกติทางด้านชายแดน ก็ได้ย่นย่อมาทางนี้ครับ มาจนว่าวันที่ 17 เป็นวันที่พี่น้องได้ยิ้ม เป็นวันที่พี่น้องได้มีความสุข กับการที่ได้รับรางวัล ได้รับโชค ได้รับลาภ ได้รับความสุข สำเร็จที่มันเกิดขึ้นกับชีวิต พี่น้องผู้ใดบ่ถืกก็เป็นกำลังใจครับ เพราะมันเป็นการหยังครับ เป็นการลุ้นเนาะ โชคของไผของมัน ดวงบ่ให้มาทางนี้ ดวงให้ในการตากตำทำงาน เหงื่อบ่ออกก็บ่ได้เงิน บางคนเนาะ ผู้บางคนก็บ่ได้ใช้แฮง แต่กะโชคดีไป สำหรับหล่าน้อยอุ๋งอิ๋งเองนี่ก็ถือว่าแฟนคลับ FC ให้ความสำคัญ ตั้งแต่แรกเริ่มเดิมทีมีความเด่น มีความดัง มีความปัง ที่เกี่ยวข้องกับตัวเลข บ่ห่างไกลจากตัวหล่าน้อยอุ๋งอิ๋ง ตั้งแต่แรกเริ่มเดิมทีครับ เฮ็ดให้คนแห่ทั้งประเทศติดต่อกันมาแล้ว ตั้งแต่แรกเริ่มเดิมทีศาลแม่ฮันนี่ ณ ตอนนั้น จนเป็นที่ฮือฮา จนถึง ณ ปัจจุบัน หล่าน้อยอุ๋งอิ๋งยังคงเป็นเทพีแห่งโชคลาภของหลายๆ ผู้หลายๆ คน เป็นกำลังใจให้กันครับ ผู้ใดบ่ถืกก็สู้ต่อไปในชีวิต ถือว่าโชควาสนาของเฮาบ่ได้ มื้อแลงก็อย่าลืมไปม่วนไปซื่นครับ อำเภอราศีสไลย จังหวัดศรีสะเกษ พบกับหล่าน้อยอุ๋งอิ๋ง ทีมงานสาวน้อยเพชรบ้านแพงเต็มวงแน่นอน ส่วนสาวน้อยลำเพลินโชว์ เล่นอยู่ที่วัดตะครบ อำเภอปักธงชัย จังหวัดนครราชสีมา อยู่ใกล้หม่องใดไปหม่องหั้นครับ เป็นวงพี่วงน้องคือเก่าคือเดิม ผู้บริหารคนเดียวกัน ร่วมด้วยช่วยกันเนาะ ฮักกันสมัครสมานสามัคคีกันไว้เป็นดีที่สุด คลิปนี้ฝากต้อนความสุข เอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม